자연이 곧 신이다. 가끔 대자연의 웅장함 앞에서 이런 감탄사가 나오곤 하죠. 하지만 칼빈은 오늘 우리에게 단호하게 말합니다. 그것은 하나님을 모독하는 아주 거친 표현이다. 왜 그럴까요? 자연은 하나님이 만드신 작품이지 작가가 아니기 때문입니다. 멋진 그림을 보고 와, 이 캔버스가 바로 화가네 라고 말한다면 그건 화가를 무시하는 꼴이 됩니다. 자연은 스스로 존재하는 신이 아닙니다. 하나님이 정해놓으신 질서이자 도구일 뿐입니다. 그런데 사람들은 자꾸만 눈에 보이는 자연 자체에 신성을 부여하고 정작 그 자연을 움직이시는 하나님은 잊어버립니다. 아름다운 산과 바다 앞에서 감탄하되 거기서 멈추지 마십시오. 그 거대한 자연을 지금도 붙들고 계신 보이지 않는 하나님의 손길을 찬양해야 합니다.